소리 막 아니 근데 그 코는 누구나 다 골지 않나? 아, 거리게 골지는데 그 소리에 이제. 저는 그거 뭐지? 뭘 얘기를 하려 해도 그랬다. 야, 정우가 일단 집중됐어. 일찍 일어나서 바보가 된다. 아니, 국수 먹으라고 그때 누구랑 아침에? 깨우러 갔었는데. 네, 점심에, 누구였지? 너였나? 나. 그래, 우리 막 애들 깨우러 다녔었거든, 정국이랑. 일찍 일어나가지고. 정신 안 왔어요. 태용이 깨울 때가 되게 웃겼는데. 태용아, 국수 먹을 거야? 국수. 태용아, 국수 먹을 거야, 안 먹을 거야? 맞아, 맨날 그래.